আলী আইছইন বাড়িত, ঘরো তুলি নেও গো ময়না, ঘরো তুলি নেও। জামাই আমার চান্দর টুকরা, আইছইন গাঁও চক্কর মারিয়া, ফাও তাইনর পড়ছে ঠাটা, ঘরো নেও টানিয়া। ফাউটাউ সবতাউ ঠিক আছে, ইলা মাতো কেনে? সবতা যখন ঠিক আছে, তে ইনো হাউক মারলায় কেনে? হাউক মারলাম কই? গানর সুরে ডাকলাম গো তুমায়, ও ময়না, অইতায় করি খুশি, উল্টা আমারে দিলায় কুদাম, বানাইলাইলায় দুষি রে ময়না, বানাইলাইলায় দুষি। ইটা কুদাম নায় গো, মায়া গো, মায়া। আও, ঘরো। যাইমুনে, যাইমুনে। আমার ভাই দিদার আলী। ও ভাইসাব, আমারে কিতা তুকাইরা নি? প্রত্যেক মাসো 300 গু টেকা, ও দিদার, দেই না নি রে তোরে, কেনে করলে দুকান বাকি, ক চাই তুই আমারে রে দিদার, ক চাই তুই আমারে। ভাইসাব, মাসো 300 টেকা, মানে ডেইলি 10 টেকা। আচ্ছা ভাবি, তুমি কও চাই, 10 টেকায় কিতা পকেট খরচ চলে নি? কিলা চলবো? একটা চা 5 টেকা, একটা পান 5 টেকা, অউ তো 10 টেকা শেষ। আচ্ছা, তুমি কও চাই, চা পান খাইয়া সিগারেট কিতা দি খাইন? কিতা? তুই সিগারেট খাস নি? আইজ তো তোরে পিটা ওয়াজিব অইগেছে। আমি অখনউ মোহন বেড়ার বাড়িত যাইরাম। টপারি বাইদি যাস কেনে, ও দিদার, তুই নু আমার ভাই। 500 টেকা দিলাও জলদি, ও ভাইসাব, আমি অখন যাই। রাখ, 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 রাখ। এই, ধর, ধর। বুঝলাম না, মোহনর বাড়িত কিতা? আর ইখান কইলেও দেখি বরাবর না মুখেদি। এরে, তুমি অতটা বুঝার দিও না। যা, যা, ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা। বেটি মাইনষর অতটা বুঝিয়া লাভ কিতা কও চাই? হে? বেটি মাইনষর বুঝার দরকার নাই। এ মর্জিনা, মর্জিনা কই বে? কিতা বে, ডাকছত নি? হে? ও কিলা তুই উত্তর দিলে গো, বুঝলাম না। যেলা ডাকছো, ওলা উত্তর দিছি। মানে, আমার ভুল অইগেছে। বউত পুরানো অভ্যাস তো, আস্তে আস্তে ঠিক অইযিবো। আমারটাও ঠিক অইযিবো। অখন কও, ডাকছো কিতার লাগি? ডাকলাম, আয়নার একটা বিয়ার মাত আইছিল, আগুয়াইতাম নি? সব দিক ভালা অইলে আর আল্লার হুকুম থাকলে আগুয়াই যাও। তাইরে একবার জিকাইলাই, না কিতা? জিকাও, অসুবিধা কিতা? আর জিকাইয়া আগুয়ানি উত্তম। আচ্ছা, তে ডাক দে। আমি পারতাম নায়, তুই ডাক দে। আল্লা মাবুদ, অইছে, বেয়াদবি না, ডাক দেও। ও অলা সুন্দর করি কইবায়, নাইলে কুত্তর পাইবায়। ও আয়না, আয়না। কিতা ভাবি? তুমার ভাইয়ে চাইরা তুমারে বিয়া দিলাইতা, তুমার মতামত কিতা গো বইন? অত জলদি আমারে বিদায় করি দিলাইতা নি বা ভাইসাব? বইন গো, ইখান অইলো আমার ফরজ কাম, অখনকুর যুগ ভালা নায়। তোর কুনুবায় ভাই পছন্দ থাকলে ভাইরে ক। না ভাইসাব, ইতা কিচ্ছু নাই। তে আর যা গো বইন, আল্লার নাম লইয়া আমি আগুয়াই। হুনো, আমার বইনর জামাই কিন্তু সুন্দর অইতে অইবো, নাইলে আমি মানতাম নায়। আয় গো আয়না, ঘরো আয়। সুন্দর আর কালা, আগে দেখতে অইবো চরিত্র নি হক্কল মন্তে ভালা। দিদার নি রে, যাইতে কই? ভাইসাবর দোস্ত নি, কিতা কররায়? ভালা আছি, যাইতে কই? ও বা, তুমাতানর কাজ কারবার চলের নি তে? চলের, বালাউ চলের। তুই যে ইতে কই? বালা, বালা। অইলে ভাইসাবে আমারে কুনু কাজ কারবারো লাগাইন না রে বা। বড় অইছত, কাম কাজ তো হিকতে, তবে বালা কাম করিস। আচ্ছা, ক চাই হিবায় যাইতে কই? বালা কাজ মিলে না রে বা ভাইসাবর দুস। এই, তুই খালি ভাইসাবর দুস ডাকস কেনে? ভাইসাব ডাকতে পারস না নি? কইনু হিবায় যাইতে কই? তুমি হক্কল কথার বাদে যাইতে কই, যাইতে কই, ইখান কও কেনে? ইখান মনে তুমার অভ্যাস, নায় নি? কিওর অভ্যাস? এমনেউ জিকাইলাম। আচ্ছা, ক চাই, তুই অখন কই যাইতে? ও দেখছো নি, ইকটা মনে হয় তুমার মুদ্রা দুস বা ভাইসাবর দুস। খালি কয় ভাইসাবর দুস। হেই, তুই অখন কই যাইতে যাগি? আমি কই যাইতাম, ইখান তুমারে কইতাম কেনে? বাদে লগ ধরিলতায় নায় নি? এই বেটা, তোর লগে আমি ধরতাম কেনে? তে খালি জিকাও কেনে, যাইতে কই, যাইতে কই? আমি জাহান্নামো যাইতাম, যাইতায় নি আমার লগে? দেখরায় নি, কি জাত বেয়াদ্দব অইছে। দম ল, মতলবরে পাইলই। পাইবায়, সুজা আটো। আর পাইলে কইও, আমি মখন মিয়ার বাড়িত যাইরাম। কেনে বে? মখন বেটার বাড়িত কেনে? তুমাতানর এক খবর কওয়াত। ও দিদার আলী, হিবায় না গেলে অয় না নি? অইবো, অইলে ঘুরিয়া যাইতে এক্সট্রা 200 টেকা ভাড়া লাগি যিবো আর কি। উবা, উবা। ও ধর। ও দিদার, হিবায় যাইস না সোনা ভাইনি। অত অইলো, এবলা জিকাইতায় নি, যাইতে কই, ভাইসাবর দুস? না রে ভাই, তুই যেবায় মন চায় ওবায় যা, খালি মখন বেটার বাড়ি বায় যাইস না। আচ্ছা। ই তো বউত বড় চেং ফিসলা দেখি, মতলবর লাগাল পাওয়া লাগবো। আসসালামু আলাইকুম মখন চাচা। ওয়ালাইকুম আসসালাম। বালা নি বা মেম্বার বেটা? বালা আছি বা। ও বা, গরুর কুনু খুঁজ পাত্তা পাইলায় নি? না রে বাবা, আমি গরিব বেটারে উদাসী বানাইলো। কিতা করবায় রে বা, চুরর আত লাগলে বার করা বড় মুশকিল। আর কুনুবায় দেখলো না রে বা, খালি আমার গরুটারে দেখলো। ও বা, আমি চাইরোবায় নেট লাগাইছি, দেখি কুনু উপায় বার করতাম পারি নি। দেখো রে বাবা, আল্লায় তুমার বালা করবা। চেষ্টার কুনু ত্রুটি করিয়ার না বা, দোয়া করিও। ইবায় যাইতায় কই? একটু বাজারেদি যাইমু বা। আচ্ছা, তে যাও। তুমার টিউবওয়েল ইটা দুই একের মাঝে অইবো, খবর দিমুনে। আচ্ছা রে বাবা, তে যাইগি। যাও রে বাবা। গরিবর আটুর দুষ, মারলে গরিবরেউ মারে। হায় হায়। বাবা মতলব আলী, ইতা কিতা হালত লাগাইছে দিদারে? বিষ খাইয়া বিষ অজম করাম, ও গিট্টু মাইনকার জিবায় আছি, দেস না একটা বালা বুদ্ধি। কিলা আমি বাঁচি রে গিট্টু, কিলা আমি বাঁচি। খালি তুমি নি, আমারেও নু ব্ল্যাকমেইল করের। তোরে আবার কিতা করের? 200 টেকা মারি দিছে, ও মতলব পথো পাইয়া মরে, কুনবায় গিয়া মরতাম আমি, জলদি কইয়া দে রে ও মতলব, জলদি কইয়া দে রে। সব দুষ তো বেটা তোর, তুই ইগুরে হুনাইলে কেনে? হুনাইছলাম তো তোর ভাই মনো করিয়া, আমি জানিয়া বই রইছলাম নি, চুরর ভাই চুর না অইয়া বাটপার অইবো। বালা কথা মনো করছস, চুরর ভাই যুদি চুর অইযায়, তে তো আর চিন্তা নাই। হ্যাঁ? কিতা কইতে চাইরে? চুরর বুদ্ধি মুড়ে মুড়ে, ও গিট্টু অনো গিয়া বই, নিজে বাঁচলে বাপর নাম রে, অনো গিয়া বই রে গিট্টু, অনো গিয়া বই। চুরর বুদ্ধি মুড়ে মুড়ে। আচ্ছা, গান বন্ধ কর। অন ক, কিতা কইতে? ভাবি, ও ভাবি, ভাবি। কিতা? ইতা চিল্লাও কেনে? ভাত খাওয়া লাগে না নি? কোন সময় খাইছি? তুমার কথা জিকাইলাম নি? তে কার কথা? হায় রে হায়, আমি আমার কথা কইরাম। ও, খাইতে অইলে তো ঘরো আইতায়। তুমি ভাত লও গিয়া, ভাইসাব কই? তাইন আইছইন না। আচ্ছা কও চাইন, কুনতা কইলেও খালি তুমি তুমার ভাইরে মখনর ডর দেখাও কেনে? মখনর ডর দেখাইলে বুঝো না নি, মাল পানি মিলে। বুঝছি তো, ইনো কাহিনী কিতা? বুঝতায় নি ভাবি, বড় মজার এক কাহিনী আছে। বেইমানি তুই করিস না রে দিদার, ও দিদার, আমি তোর ভাই, সবতা পাস করিয়া দিলে বোনাস তো আর নাই রে দিদার, বোনাস তো আর নাই। ছোট ভাই, তুমি কও, আমি তুমারে বোনাস দিমু। না গো ভাবি, কই দিলে সবতা লস। এরে, কুনু না কুনু মতলব করছো। কই কিতা? ইতা একটু মজা করলাম, বুঝো না নি? যদি খালি কুন্তা হুনমু, তুমারে ফাঁস লাগাইয়া মারমু, মনো রাখিও। মারিলাও, পারলে মারিলাও। হ্যাঁ? মতলব আলী বাঁচিয়া আর কিতা করতা? আপন নিজর মার পেটর ভাই, হেও আমারে ব্ল্যাকমেইল করে। আর বউয়ে, বউয়ে আমার প্রাণ নাশর হুমকি দের। মতলব আলী বাঁচিয়া কিতা করতা? কিতা করতা? তোমরা কিতা না? করে দিতে। মেম্বার সাব ঘরো নি? ও মেম্বার সাব। কে? ও, গিট্টু ভাই নি? তাইন তো বাড়িত নাই। কুন সময় আইবা? তান ঠিক ঠিকানা আছে নি? তুমি কাইল সকালে আইও। ও, আইজ আর পাওয়ার কুনু চান্স নাই নি? কুনু চান্স নাই। ও ভাবি, তুমার বাপর বাড়ি কুন জাগা? কেনে, দরকার কিতা? না কইরাম। আচ্ছা, এ ভাবি, তুমার কুনু ছোট বইন আছে নি? না, কেনে? ও আচ্ছা, তে চাচার ঘরো বইন? আছইন তো, কেনে? না কইরাম, আমি তো আবো বিয়া শাদি করছি না। ভাবি, তুমি মাশাআল্লাহ খুব সুন্দর, আর তুমার বইন থাকলে তো অলা সুন্দর অইবো। ইতা কিতা কও গিট্টু ভাই? আমি হাছাউ সুন্দর নি? দেখরায় নি, কি ফিরিতি লাগাইছে আমার বউর লগে, আর আমার বউয়ে দেখি বেলেঙ্গি দের। তুমি সুন্দর না অইলে তো আস্তা দুনিয়াও সুন্দর অইযিবো। ও গিট্টু ভাই, আও, চা খাওয়াইয়া। হাছা নি, খালি চা কেনে বে? বিস্কুট দে, পান দে, আর আমার ডয়ার থাকি না সিগারেটও দে। ইয়ে, তুমি আইছো নি? ও তাইন আইছইন, তুমার লগে কিতা দরকার বুলে? যা, তুই ঘরো যা, যা। ইয়ে, মেম্বার সাব, আপনার বাথরুমটা কুনবায়? কেনে? তুই কিতা আগা মুতার লাগি আইছত নি আমার বাড়িত? না বা, একটু হালকা অইয়া আই, বাদে কইরাম। আইগি যা গুলাম বাইচ্চা, তোরে আইজ জুইতে দুনমু। খালি হরি যাই, আমার বেঙ্গর লাগালও পাইতে নায়। উবাই রইলে কেনে? পিছেদি যা। আচ্ছা, আচ্ছা, মেম্বার সাব। চুরা বাইচ্চা, তুই আইবার আগে আমার অগুরে ককটা দিলাই। ও দিদার, দিদার রে। জি ভাইসাব, ডাকছইন মনে অয়। হ্যাঁ? মনে অয় না, হাছাউ ডাকছি। কও ভাইসাব কিতা, জরুরি কুনু দরকার নি? অয়, অয়, আইজ তো গিট্টুর লগে বিশাল মাইর অইগেলো। কইতে, নাক মুখ ফাটাইল না দেখি। কিলাকিলি নায়, তর্কর মাইর। ও, কিতা লইয়া? হে বলে গাঁওর হক্কলতা। ভাইসাব, জুরে জুরে কয়েকটা ফু আমার মাথাত দেউক্কা। হ্যাঁ? পারবে নি বুঝস? আমি তো তুমার ভাই নায় নি বা? দিলর মাঝে খুশি লাগছে, ও ভাইরে, তোর কথা হুনিয়া, মনর মাঝে সাহস রাখিস। দিলাম রে ফু দিয়া, ও ভাই, দিলাম রে ফু দিয়া। ভাইসাব, আমি অখন যাইগি। ভাবি জিকাইলে কইন যান, আমি মামুজির বাড়ি গেছি। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা, আচ্ছা। নিজে বাঁচলে বাপর নাম অয়, হুনছি সর্বলোকে কয়, কাজটা যদি সফল অই যায়, আমার কিওর ভয় রে ও ভাই, আমার কিওর ভয়। দেখা যাক আমার ভাই কিতা করতে পারে। কিতা বা মখন চাচা, কই যাইতায়? না বেটা, কুনুখানো নায়। বালা আছস নি? কিলা বালা থাকতায়? চুর চুট্টার দুঃখে বালা লাগের না। কেনে বেটা, তোর কিতা চুরি অইছে? আমার নায় বা, তুমার যে গরু চুরি অইলো। ই দুখ তুলিস না রে বাবা। চুরের লগে যেগুন আইছে, একটাও মাইনষর জাত না। চুররে থইয়া বাকি হকলরে গাইলাস কেনে বেটা? ওবা, লগের মানষে যুক্তি জাক্তি দিয়াও তো বালা মানুষ নষ্ট করইন। ও বেটা, যতগু চুরিতাইন হকলটি চুর, একটাও মানুষর ঘরর নায়। অইতো পারে, দেখো, পাইলে পাইতেও পারো। না রে বাবা, সবর করিলাইছি, আর পাইতাম নায়। অয়, অয়, সবরর লগে মাফ করাটাও উত্তম মানষর কাম। কিতা কস বেটা? না বা, কুন্তা নায়। আল্লায় দিবা নে, তে যাইগি। অয়, যাইগি, বালা থাকিস। চুরর আত লাগি গেলে আর কি জিনিস মিলে? কই রে মর্জিনা? এ মর্জিনা! মর্জিনা! কিতা অইছে? আইছো, ও। তুমার বালার লাগিউ দুই চড় মারছিলাম। আর অখন কিতা গাল ফুলাইয়া বই রইছো নি? কিতার লাগি ডাকছো? অখান কও। হুনো, শাসন করছি কেনে জানো নি? ইলাখান পরপুরুষর লগে গপসপ করলে, ফাই-ফাতলামি মারলে চরিত্র খারাপ অওয়ার সম্ভাবনা থাকে। আচ্ছা, আমার ভুল অইগেছে। অত বুঝিলাইছো। কুন সময় ভাত খাবাইলা? যাও, পান আনিয়া দেও। আচ্ছা, দিয়ার। এরে, কিতার যেমন একটা শব্দ অইলো। কই কিতা? আমি তো কুন্তা হুনলাম না। আমি হুনছি, লাগের কে গোয়াল ঘরো আটের। এরে, চুর টুর আইলো নি? তফুর আলী মেম্বারর বাড়িত নি চুর? এক মাত মাতলায়। কেনে, আইতো পারে না নি? দূরো, বয়লা মাত না মাতিয়া পান দেও। আচ্ছা। কান বেশি পাতলা। আমার বাড়িত চুরিত আইবো, অত বড় কইলজা কিগুর আছে? ছোট ভাই, ও ছোট ভাই, ছোট ভাই। কিতা, ভাবি নি? ও, ই ছাগল ইগু কার? আর তুমি না হুনলাম মামুজির বাড়ি? রাইত আইছি। কেনে? হাছা কথা কই দিতাম নি? অয়, অয়, তুমার ভাই অখন নাই, কই দেও। ছাগল নাই নি? চুরি করছি, চুরি। এ, ও কিতা কও? এরে গো, কই গেলায়? জলদি আও কেন বারইয়া। ও ভাইসাব, কই গেলায়? জলদি বারইয়াও, কাম লইলাইছি। কিতা অইছে? জলদি আও, দেখো আইয়া। ই ছাগল ইটা কার? মেম্বারর। পাইলে কই? চুরি করি বুলে আনছে। হ্যাঁ? ও কিতা করলে রে দিদার? ও দিদার, চুরিত নাম লাগাইলে, আর কইতে নি মগনর নাম, আমারে বাঁচাইলে রে দিদার, আমারে বাঁচাইলে। ও ভাইসাব, অতার লাগি নি তুমি আমারে? আচ্ছা, চুপ, মুখ বন্ধ কর। ময়না, তুমি করো, আমি বিষয়টা দেখি। দেখলায়নি, নিজর ভাই অইয়া আমারে কি জাত ফাঁসানিটা দিলা। ছোট ভাই, আমারে খুলিয়া কও চাইন, বিষয়টা কিতা? হুনতায়নি, আমি তুমারে পয়লা থাকি কইয়ার, বও। গরু গেল কই? এ কই গেলায়? হুনরায় নি? এরে কই গেলায়? হুনরায় নি? ও ভাই, বারইয়া আও চাই। কিতা অইছে? চিল্লাইরা কেনে? লাগে যেন ডাকাইত আইছে। ওই, ডাকাইত তো আইছিল। কিতা অইছে ভাবি? কাইল রাইত কতবার কইছি, উঠিয়া দেখো, হুনছিলায় নি আমার কথা? কিতা অইছে কইতায় তো? আমার ছাগল চুরি অইগেছে। ইন্না লিল্লাহ। ও কিতা কও? হাছাউ নি? তে মিছা মাতিয়ার নি? রাইত যুদি আমার কথাখান হুনতায়, তে তো চুর ধরতে পারলায় অনে। তো কিতা অইলো? চুর কিতা ধরতাম পারতাম না নি? আমি তফুর আলী মেম্বার, 24 ঘন্টার ভিতরে তুমার ছাগল আনিয়া দিরাম। ছাগল যুদি আনবায় না। ভাবি, আও ঘরো আও। আমি চুরর শব্দ পাইছি গো বইন। আমারে কইন, আমার বাড়ি চুর আওয়ার সাহস পাইতো নায়। তে আইলো কিলা? আইচ্ছা রে গো ভাবি, ভাইসাব তো গেছইন, আও ঘরো আও। এই গিট্টু, এই জাগাত খাড়া। কেনে বে? আমার কিন্তু তাড়া আছে। দিদাররে কইছলাম না নি, ছাগল লইয়া তোর বাড়িত আইতো। ওই আইছে না তো, নতুন মানুষ, আস্তে আস্তে হিকবো নে। না রে ভাই, চুরি করিয়া বাড়িত লইয়া গেছেগি। হ্যাঁ? ও কিতা কস? অখন? বউয়ে অত সন্দেহ করের, মনে অয় কইলাইছে দিদারে। অখন আমি কিতা করতাম? বুদ্ধি দে আমারে রে বন্ধু, বুদ্ধি দে আমারে। তোর লগে যে আমিও দোষী, ও মতলব আমিও যে দাগি, নিজে বাঁচলে বাপের নাম রে, আমি অখন বাগি। ইলা গেলে অইবো কিলা বে? অনো খাড়া। এই, বাঁচলে একলগেউ বাঁচমু, মরলে একলগেউ মরমু। আমরা দুইজন বন্ধু নানি? ইখান তো ঠিক আছে, কিন্তু ধরা খাইলে না উড়া খাইমু। খাইতে নায়, খাইতে নায়। এক কাম। কই, কই আমার ছাগল কই? আমার ছাগল কই? এ? ও তো আমার ছাগল। সব দোষ রে বা মেম্বার ভাই, আমার জামাইর আর গিট্টুর। আল্লার শুকরিয়া গো মাই, এক উছিলায় আমার গরু চুরও পাইলাম। দুইওটারে ধরিয়া বাদাম দিলে আরো বউততা বার অইবো, কিন্তু আমার তো বিশ্বাস অয় না মতলব ভাইর মতো মানষে। ও মতলব ভাই, খাড়ো, যাও ভাই, ভাই। কুনুখানো নাই রে ভাই, কুনুখানো নাই। হুনো, চুরর 10 দিন আর সাউদর একদিন। তুমার গেছ থাকি তো রে বা আমি ই আশাটা করছিলাম না। কর্মর দোষে ফাঁসি গেছি, ও তফুর। ওবা, গান বন্ধ করো, আমার গরু কই? ওই, আর গান গাওয়ার সময় নাই, জান বাঁচানি দায়। কিতা গো, আনা মাতে উবাত কেনে? মাতো না দেখি। চুরর মুখো আবার মাত আছে নি? ঠিক কথা কইছস দিদার, আমি একটা চুর। কুন সময় চুরি করছি জানোস নি? যখন তোর অপারেশনর লাগি 50,000 টেকার দরকার আছিল, আমি সারা গাঁও ঘুরছি, কেউ আমারে 1 টেকা দিয়া সাহায্য করছে না। ও গিট্টু, ও গিট্টু, ও গিট্টু আমারে সাহায্য করছে। ভাইসাব। ও মেম্বার, আমার নানি ভুল অই গেছে রে বা, আমারে তুমরা মাফ করি দিলাও। আমি দরকার অয় আমার ভিটা মাটি সবটা বেচি অইলেও মখন বেটার ঋণ আমি পরিশোধ। একটা ভুল ঢাকতে গিয়া নিজর ভাইরে দিয়া আরেকটা ভুল না করাইলেও পারতায় রে বা মতলব আলী ভাই। কিতা কইতে চাইরায় বা তফুর আলী? যেহেতু তুমি ই ভুলটা করছো, ই ভুলটা মখন বেটার গেছে তুমি সংশোধন করতা পারতায়, নিজে বাঁচতায়, সম্মানও বাঁচতো, ভাইগুতো বাঁচতো। আসলে আমার ভুলর উপরে ভুল অই গেছে, আপনারা সবে আমারে মাফ করি দিলাউক্কা। আসলে আমরারও ভুল, তুমার বিপদর সময় তুমারে আমরা সাহায্য করা উচিত আছিল। ঠিকউ কইছো মখন চাচা, আমার গেছেও গেছলা মতলব ভাই, কিন্তু ভাইসাব, আমারে তুমি মাফ করি দেও। আমার জীবনে আমি ইলা কুনু ভুল করছি না, একটাউ ভুল করলাম, অন্যায় করলাম, আমি বিপদো পড়িয়া। আবারও আপনারা সবে আমারে মাফ করি দিলাউক্কা। আমরা আসলে ইলা চুর নায়, বিপদো পড়িয়া চুর। এখন থাকি আমিও আছি গিট্টু মিয়া, আমার এলাকার যে কুনু মানুষর যে কুনু সমস্যায় আমি দরকার লাগলে আমার পরিষদ লইয়া আগুয়াইমু। মখন চাচা, কিতা করতায় বা? মাফ রে বাবা, সব মাফ। আলহামদুলিল্লাহ।